되게 사고. 인터넷으로 따지면 13, 14만 몇 대 되면 더 들어가요? 그리고 아마존 못 잡고 이건 얼마예요? 두 개하고 58,000원. 왜냐면 이게 앉았을 때 이게 뒤에를 이렇게 딱 잡고 있어요. 12, 60? 나 처음에는 아로마 오일이야? 우와. 다리 있는 애가 집에서 쓰기 좋아요. 매장 같은 데 쓰는 거. 여기 6시 끝나시면 진짜 네, 알겠습니다. 그러니까 내가 제일 먼저 갔으니까 앞서 하고 그다음에 나오고 간다고 수리집 갈때 서울 가서 내릴 때 쓰고 오는 거를 할 거 아니에요. 그죠? 제가
아로마 촬영하겠습니다. 8시간 아주 이상도 거북이 얘만 빼고 얘만 빼고. 패치 하나 붙여보세요. 아로마 패치입니다. 나 아까 렌즈 그거